아파트에서 발생하는 층간소음은 많은 사람들에게 불편을 초래할 수 있는 문제입니다. 하지만 이러한 소음 문제를 해결하기 위해 센서를 활용하는 방법이 있습니다. 센서를 설치하고 데이터를 수집하여 분석함으로써 실시간으로 소음을 감지하고 조치를 취할 수 있습니다. 아파트 층간 소음 문제에 대한 효과적인 대응 방안에 대해 자세히 알아보겠습니다. 소음 감지 센서 설치. 먼저 각 층에 소음 감지 센서를 설치합니다. 이 센서는 주로 벽면이나 천장에 부착되며 주요한 소음 발생 지점인 바닥, 벽면 등을 모니터링합니다. 데이터 수집 및 분석. 설치된 센서는 주기적으로 데이터를 수집하고 분석합니다. 이러한 데이터는 시간대별로 어떤 종류의 소음이 발생하는지, 어느 정도의 크기와 진동을 가지는지 등 다양한 정보를 제공합니다. 패턴 인식 및 경보 시스템 구축. 수집된 데이터는 패턴 인식 알고리즘과 결합하여 특정 유형의 소음 패턴을 식별할 수 있습니다. 예를 들어 발걸음 소리나 가구 이동 소리 등 특정한 패턴이 있는 경우 해당 정보를 분석하여 실시간으로 경보 시스템에 반영할 수 있습니다. 경보 및 통보 시스템. 실시간으로 감지된 소음 패턴에 대해 경보가 울리거나 관리자 및 거주자에게 앱 또는 메시지 등을 통해 알림이 전송됩니다. 거주자들은 해당 앱 또는 메시지를 통해 어느 층에서 어떤 종류의 소음이 발생하고 있는지 확인할 수 있으며 필요한 조치를 취할 수 있습니다. 응급조치 및 관리. 일부 상황에서는 긴급조치가 필요할 수 있습니다. 예를 들어 화재성 상황과 같은 위험 요소가 포함된 의심스러운 소리가 감지되면 자동적으로 관련 당국에 보고하거나 비상 연락망을 활성화하여 신속한 대응 조치가 이루어질 수 있도록 합니다. 장기적인 개선 방안 도출. 데이터 분석 결과와 사용자의 피드백을 종합하여 아파트 구조 개선 등 장기적인 해결 방안 도출에 활용할 수 있습니다. 교육과 안내. 거주자들과 관련 직원들에게 정기적인 교육과 안내 프로그램을 제공하여 올바른 생활 습관 형성과 고려 사항 숙지 등 전반적인 인식 개선을 도모합니다. 위에서 제시한 방법들은 아파트 층간 소음 문제 해결을 위해 일반적으로 사용되는 방법도 있습니다. 그러나 모든 상황에서 완벽하게 작동하는 것은 어려울 수 있으며 상황별 맞춤형 전문 지식과 협력이 필요할 수도 있습니다. 아파트 관리자와 거주자들의 협력과 인식 개선을 통해 보다 평화로운 아파트 생활 환경을 조성하기 위해 지속적인 노력이 필요합니다.